안녕하세요. 이승민입니다. 안녕하세요. 이승민입니다. 이거 먹어볼게요. 먹어보겠습니다. 멜짱, 픽조미, 베이컨, 네머스네 먹었어요 제가. 꾀돌이, 미니벨. 자, 베이컨을 먹어보겠습니다. 얘네들도 들어가. 뭐야 엄마? 마지막 만들면 안 돼? 뭐예요? 집어넣어. 엄마 한번 들어볼래? 됐고 뭘 들어가? 이렇게 들어볼래요? 아니야. 망가져. 망가지면 네가 사야 돼. 10만 원이야. 이제 더 10만 원 있으면 해. 엄마한테 있죠. 엄마도 있어. 엄마가 왜 너 무당고 왜 나한테만 해달라고 그래? 근데 있긴 해 내가. 있긴 하지. 맛있어. 맛있어. 초코야마다 맛있어. 맛있어요. 모든 거 그냥 이렇게 다 깔게요. 이거 어? 왜 각사? 이거는 이렇게 이거 뭐 좀 맛있어. 맛있지 이거. 미니벨. 민수는 이거 먹을래? 그래. 나 이거 먹을래. 맛있어. 세인이도 옵니다. 오늘은 세인이도 한 거예요. 오늘. 아니 뜯는 곳이 여기라면서. 맛있지 초코야? 맛있습니다. 이거 먼저 들어시켜야지. 좀 먹어볼까? 누가 이렇게 멋지게 신발 신고 왔다냐? 야, 구두 신고 왔냐? 너 논다니까 구두 신고 갔어? 이거 신고 야지. 자, 한번 먹어보겠습니다. 딸기. 야. 정이야, 세준이 뭐 먹을 때 나 엄마 각 이거 한 번만 털어주라. 아우 나 이거 이것도 너무. 나. 혹시 근데 내가 하나 줄까? 맛있어요. 누나부터 이렇게 먹어볼까요? 피고. 줄까? 이거 무슨 이거 먹어볼까? 이거 먹겠습니다. 세준? 세준? 봐봐. 어디 가려고? 엄마 올 거야, 세준아. 엄마 올 거야. 아이고. 다현이가 한 번 얘기해봐. 그래서 아빠야 한번. 그래서 오세요 좀. 그 자, 얼마나 세준이 이쁠까? 어? 세준이가. 먹어볼게요. 얼마나 이쁠까? 맛있죠? 이거 얼려서 먹으면 진짜 맛있어요. 아니, 얼려서 먹으면 맛이 없어요. 이거 먹어봤어요. 이게 마늘 같은 거 맛있어요. 신발만 뺀 사람도 있을 테니까. 제 세미 그 가방도 응. 맡겨놓으니까 싹 지워지면 다 지워졌었어. 그 내 세탁, 맛있어? 예? 얘는 한잔 먹어. 뭘 안 해? 가방? 가방 하나 샀잖아. 네, 그래요. 샀어? 홈쇼핑에서? 왔어. 아니 그 분홍색 아까웠어. 누가 안 쓰니까 해. 옛날에는 전혀 버리지 말라고 이제 이건 큰애가 사면 이때까지 몇 년까지 다
저기 있는데. 왜 요즘에 그렇게 하냐. 세준이. 맛있어요. 진짜 맛있어, 진짜로. 이거가 맛있네요, 그쵸? 머리 퉁치지 머리 무겁겠어 저렇게. 안 보이지. 힘이 없잖아요. 하나, 니니니니니니니니니니. 아이고 잘 먹네 우리. 시간을 주세요. 머리가 또 금방 길어버린 것 같다, 세준아. 어떻게 해야 되니, 머리를? 날씨가 이제 더워지면 어떡하냐? 더워지면 자르게 하려고 그래가지고. 겨울에는 침이 땀이 나는데 여름에는 엄청 못 땀이 나요. 그러니까 머리 잘 자르려 여름에 더워서. 맛있어. 아빠 지금 먹어보자 해서 그러니까 뻔뻔을 해주세요. 난 왜 얼굴이 큰 거 아니야? 이번엔 멜짱 먹겠습니다. 이거 안 되면 어쩔 수가 없죠. 안 되었구나. 안 된다고. 됐다. 안 됐네. 안 거. 그만 좀 먹어라. 그만 먹지 이제. 아 이거랑 많이 먹으면 안 좋아. 요거랑 이거만 먹을 거야. 세준이 안 하나씩은 먹겠어. 먹을게요. 이렇게 모아놔야죠. 모아놨고 그러는 거지. 수어 맛이야, 잠깐만. 깨버리. 저 양푼이야? 예뻐요. 고마워. 뭐야 써져 있는 거? 3이야 뭐야 8이야? 이거 어이구. 이게 단발절이 좀 있어요. 맛있다. 저가 맛있다. 시원해. 아. 맛있어요. 진짜 맛있어. 진짜 맛있어. 한 컵만 먹어야 맛있어. 4개쯤 먹어야 돼요. 맛있어.
이것도? 아니, 베이컨이요. 이것도? 이것도? 자. 아이고. 자, 아저씨. 응? 자, 먹지 마요. 지금 먹고 있어. 빨고 있어. 자, 먹어 이거 해. 이거. 물좀 먹고 싶어요. 안 해. 해. 또 하네. 응. 하나, 둘, 셋. 하나, 둘, 셋. 응? 하나. 언니, 이거 내 손이 줘. 언니 나도 해봐. 그래. 너 먹을래? 아니 이거 먹어 이거. 같이 먹어 같이. 좀. 하나 둘 셋. 됐어. 근데 이게 재밌는 게 식감 좋아요. 이거 되게 맛있어. 그래? 이거 뭐야? 리틀 어떻게 돼? 언니. 이게 똑같이 해야지. 자, 해볼게요. 사이가 얘기하니까. 음.